สวัสดีจ้า พ่อแม่พี่น้องจ้า มาพ้อกับยายกิจอีกแล้วเด้อค่ะเด้อพี่น้อง ช่องยายกิจกินโชว์ยูทูบจ้า มื้อนี้บ่มีข่าวเด้อค่ะเด้อ มื้อนี้พักผ่อนข่าวก่อนค่ะพี่น้องค่ะ มากินยำวุ้นเส้นนำกันจ้า พักผ่อนเนาะค่ะเนาะ กินยำวุ้นเส้นจ้า กินกับน้ำโค้กเด้อค่ะเด้อ โอ้ย ชื่นใจพี่น้อง มื้อนี้บ่มีผักเด้อค่ะเด้อพี่น้อง บ่ได้ไปร้านค้าจ้ะ มีอิหยังเฮ็ดกะเฮ็ดกินเลยจ้ะพี่น้องจ้ะ ยำวุ้นเส้นใส่กุ้งสดจ้ะ มาลงมือกินกันเลยเด้อค่ะเด้อ มา มากินนำกัน เส้นยาวดีดีพี่น้องพุ้นน่ะ เห็นบ่ เส้นวุ้นเส้นยาวยาวพี่น้อง บ่ค่อยเผ็ดเด้อค่ะเด้อมื้อนี้ โอ้ย หิวค่ะพี่น้องจ้า ใส่ช้อนส้อมก็ได้ ใส่มือก็ได้เด้อพี่น้อง แต่ว่ายายกิจถนัดมือเด้อค่ะเด้อ มื้อนี้ก็ใส่ช้อนส้อมนำก็ได้ แต่ว่ามันบ่มีผักกินค่ะพี่น้องค่ะ เยี่ยม แซ่บ กุ้งจ้ะ กุ้งสด ลวกบ่โดน แซ่บๆ พี่น้องจ๋า หวานๆ ยกขาขึ้นก่อน เส้นยาวๆ พี่น้องเห็นบ่น่ะ วุ้นเส้นเด้อ ยำวุ้นเส้นหมูสับ กุ้ง กุ้งสด แซ่บครับ มื้อนี้หิวข้าวพี่น้อง ซอกเบิ่งตู้เย็นก็บ่มีผัก ก็เลยเฮ็ดแต่เฮ็ดตับเฮ็ดแบบนี้ล่ะ เฮ็ดยำวุ้นเส้นบ่มีผักกิน แซ่บคือเก่าพี่น้อง แซ่บคือเก่า นี่เอา เอากล้องทางใดทางพี้บ่ เอา อ้ำเอา แซ่บ แซ่บพี่น้องจ๋า คิดฮอดบ้าน อยากกลับบ้านก็บ่ได้กลับพี่น้อง ติดโรคโควิดพี่น้องจ๋า ประเทศปิดอยู่เนาะค่ะเนาะ ตั้งโดนแล้ว ทีแรกว่าเดือนสิงหานี่เพิ่นจะเปิดแหม บัดนี้ก็บ่เปิด ปิดต่อไปอีก คนติดโรคโควิดใหม่อีกพี่น้องจ๋า ประเทศข่อยอยู่น่ะ ก็เลยปิดอีก ดีใจเบิดพี่น้อง นึกว่าประเทศเปิด ว่าสิไปเมืองไทยอยู่หั้นแหม บ่ได้ไปซ้ำ รอไปอีก ก็สิรอไปฮอดเดือนไสล่ะ กันยาพุ้นล่ะพี่น้องจ๋า ฟังใหม่ มันหันน่ะดีใจเบิด ว่าสิ้นเดือนสิงหาซั่นสิเปิดว่าซั่น โอ้ ปิด แซ่บๆ เด้อพี่น้อง มื้อนี้เมนูล้างตู้เย็น มีหยังใส่อันนั้น เฮ็ด ห็นกุ้ง เห็นหมูสับ เห็นกุ้งหมูสับแล้ววุ้นเส้น จัดยำวุ้นเส้นเลยพี่น้อง ถามข่าว ถามข่าวน้องชมพู่กับลุงพล เบิดมื้อเบิดค่ำเลยเมื่อย บัดยามใดสิจับปูลาวได้เนาะพี่น้องเนาะ เบิ่งมื้อนี้ 92 มื้อแล้ว มื้ออัดคลิปเนี่ย ได้ 92 มื้อแล้ว บ่ทันได้ฮู้จักคนร้ายเลยพี่น้องเอ้ย จักผู้ลาวเป็นไผ จะแม่นเก่งคักเก่งแน่ ติดตามไปนำกันเด้อพี่น้อง หาผู้ใดเป็นผู้ร้าย เบิ่งหน้าคักๆเนาะ ถ้าเพิ่นจับน่ะ เบิ่งหน้าคักๆเลยเฮา มันเป็นไผคือเก่งคักเก่งแน่ สงสัยคนเบิดบ้านเบิดเมือง ตัดออก ตัดออก เหลือผู้เดียววะนี่แม่พี่น้อง เหลือตนแล้วเนาะ แซ่บ นี่ลูกชิ้นปลาเนี่ย แซ่บพี่น้อง เป็นกำลังใจให้ตำรวจพี่น้องจ๋า มันจับคนร้ายได้ไวๆ กุ้งพี่น้อง ยายกิดมักวุ้นเส้นเด้อพี่น้องจ้า คนมักเส้น เลยใส่หลายๆ คันยำวุ้นเส้นก็มักเส้นโลด ยำวุ้นเส้น น้ำเส้น ก๋วยเตี๋ยว ผัดหมี่ ก็มัก ผัดไทยน่ะ แซ่บๆ พี่น้องมาเด้อ หรือเปิ้น หาแต่กินอยู่ แซ่บพี่น้อง เบิดพี่น้อง แซ่บ เบิดเกลี้ยง แซ่บ เกลี้ยงถ้วย สำหรับคลิปนี้ก็ขอจบลงเพียงเท่านี้เด้อจ้ะเด้อ เจอกันคลิปหน้าจ้ะ บ๊ายบายค่ะ